잠을 못 이루는 다양한 원인들, 수면 장애에 대해서 지금 알아보고 있습니다. 수면 무호흡증이 스스로 숨을 쉬고자 하는 처절한 싸움이라면 이 증상은 긴 밤 옆 사람도 함께 싸우게 되는 그런 질환입니다. 두 번째 수면 장애, 과연 뭘까요? 네, 바로 코골이입니다. 코골이. 코골이. 찔리네요. 네, 저도 찔립니다. 예. 코골이 심한 분들은 정말 심하거든요. 근데 웬만한 사람들 다 코골지 않아요? 어때요? 그렇죠. 네, 코골이도 이 흔한 수면 장애 중에 하나입니다. 특히 이제 요즘처럼 꽃가루도 많이 날리고 또 공기도 건조해지면 이 없던 코골이도 생기기도 하는데요. 이게 문제는 너무 흔해서 질병으로 인식을 안 한다는 겁니다. 세상에 딱 내 얘기하는 것 같아서 아니 정말 민망한데 저는 예전에 진짜 코를 곤 적이 없는데 요즘 들어서 나이 먹다 보니까 주변에서 우리 신랑이 너 코 골아 이러더라고요. 그러니까 나이 먹어서 그런 건지 그런가요, 선생님? 이 나이가 들게 되면 코를 고는 게 맞습니다. 이 특히 60세 이상의 노년층에서는 남성에서는 60%, 그리고 여성에서는 약 40%가 이 코골이 증상을 보이는데요. 이거는 이 근육도 똑같이 노화 현상이 오게 되는 거죠. 우리 젊었을 때는 근육량이 굉장히 많고 탄탄합니다. 근데 나이가 들면서 이 근육이 느슨해져서 그러니까 좀 처진다고 보시면 됩니다. 슬퍼요. 네, 그리고 또 코골이 하면은 남자들이 곤다고 생각을 하잖아요. 근데 우리 주부님들 보시면 이 갱년기 즈음에서 코를 고시는 분들이 굉장히 많아지게 되는데요. 이거는 폐경 후에 그 여성 호르몬의 변화가 생겨서 그렇게 될 수 있습니다. 그래서 내가 젊어서 모르는데 코를 곤다고 자꾸 그러는구나.